เรียนธรรมะ รู้ธรรมะ บ่แม่นแค่ว่าเอาความรู้จำเด้ มันต้องรู้สติธรรมปัญญาธรรมเข้ามาสู่จิตใจ ในความรู้สึกนึกคิดของเจ้าของ ในความผิดในความถูก ในความรู้เท่าทันให้มันไวในการดับความอยากและความยึดของเจ้าของ ส่วนมากคนเอาสัญญามาเป็นปัญญา ก็คือความจำนั่นแหละ อ่านได้หลาย ท่องได้หลาย แปลได้ อธิบายความหมายได้ถูกต้อง แต่ว่าถ้าบ่น้อมเข้ามาสู่ความรู้สึกนึกคิดของเจ้าของเอง ในความละความอยาก ตัณหาคือความอยาก อุปาทานคือความยึด บางทีเอาความรู้อันนั้น เอาสัญญาแห่งธรรมนั้น เข้าใจว่าเจ้าของเป็นบุคคลที่รู้ธรรม ไปสร้างบาปสร้างกรรมให้เจ้าของเยอะแยะมากมายเด้อ ความจำ จำในคำสั่งสอนของพระพุทธเจ้า จำได้ จำได้ แปลได้ถูกอยู่ คำว่าถูกเนี่ยอาจจะถูกแค่หน้าเดียวนั่นแหละ อาจจะถูกด้ำนัยยะเดียว ความหมายเดียวจั่งซี้ เวลาไปเห็นพระบางองค์บางรูป เพิ่นแสดงธรรมะ ซึ่งมันบ่ตรงกับความคิดเห็นเจ้าของที่ยึดไว้ เนี่ย ทิฏฐุปาทาน ถือความคิดเห็นของตนเองเป็นใหญ่ ก็มักสิเว้ากล่าวตู่เพิ่นเด้บาดนี้ ใส่ร้ายเพิ่นมั่ง หรือสร้าง เอิ้นว่าทำลายก็บ่แม่น แต่ว่าอยากให้เพิ่นเว้าให้มันถูกกับสิ่งที่เจ้าของยึด ตัณหา เห็นบ่ ตัณหา อยากให้ผู้อื่นพูดเหมือนดังที่ตัวเองยึดเอาไว้ นี่เอิ้นว่าทิฏฐุปาทาน ไปยึดมั่นถือมั่นในความคิดเห็นของเจ้าของเป็นใหญ่ แล้วก็เว้าใส่ไฟเพิ่นอิหยังต่างๆ นานา พระองค์ใดก็ตามที่สั่งสอนแสดงธรรมกรรมฐาน เฮาสนับสนุนทั้งเบิด เพิ่นบ่ได้สอนไปฆ่าไผดอก บ่สอนไปลักไผ บ่สอนให้ผู้ใดไปประพฤติผิดในกามกับไผ บ่ได้สอนไปให้ขี้ตั๋วผู้ใดให้เสียชีวิตและทรัพย์สิน บ่ได้สอนให้ผู้ใดไปกินเหล้าก็แล้วกัน ส่วนความผิดและความถูก อันนั้นน่ะ เป็นสิ่งที่แต่ละคนแต่ละคนสิใช้แยกแยะ ใช้ปัญญาในเจ้าของเองต่างหาก บางทีคำเว้าของเพิ่นบ่ถูกกับที่ตัวเองยึดไว้ เกิดกลายเป็นความผิดใจ ผิดใจเด้ นั่นแหละเอิ้นว่ารู้บ่ได้ทันตัณหาและความยึดของเจ้าของ บ่รู้ทันตัณหาและอุปาทานของเจ้าของ เว้าให้เพิ่นปานว่าเพิ่นเป็นโจร ปานว่าเพิ่นฆ่าปล้นจี้ข่มขืนคนมาอย่างโหดเหี้ยม บ่แม่นธรรมดา นี่แหละจั่งว่าเอาสัญญาธรรมมาทำลายเจ้าของเอง ทั้งๆ ที่เจ้าของเองก็อยู่ในบ้านนั่นแหละ ยังดิ้นรนหาการหางาน ยังมันมีความอิจฉาริษยาบุคคลผู้นั้นผู้นี้อยู่ ในชีวิตจริงของเจ้าของเป็นแบบนั้น ย่างไปตามถนนหนทาง บ่ว่าผู้หญิงผู้ชาย แต่ผู้ชายก็ยังอยากเป็นผัวเขาอยู่ ถ้าผู้หญิงก็อยากเป็นเมียเขาอยู่ นั่น นี่มันทันบ่ล่ะโตนะหมู่นี่ นี่พูดถึงเอาผู้เพิ่นบวชแล้วเด้นี่ มาแสดงธรรม แต่ว่าไปวิจัยวิจารณ์เพิ่นในทางที่ว่าให้เพิ่นเสียหาย ที่จริงเพิ่นบ่ได้เสียหายเด้นั่น เจ้าของเด้กำลังทำลายเจ้าของเอง ให้เจ้าของเสียหายเด้ บ่ได้รู้บ่ ในขณะใดที่เราโกรธ เกลียด เคียดแค้น หวังทำร้ายและทำลายบุคคลผู้อื่นให้เขาฉิบหาย ในขณะนั้นอารมณ์ความรู้สึกของเจ้าของเองกำลังทำลายตัวเองอย่างคาดบ่ถึงเลย จิตสุดท้าย จิตสุดท้าย หรือว่าเจตนาในมื้อนั้น ลักษณะกล่าวตู่ใส่ร้าย สร้างสุมไฟให้เพิ่น มันก็เผาเจ้าของเอง จิตสุดท้ายตอนนั้นไปนรกเลย เลยเอิ้นว่าสติธรรมปัญญาธรรมมันบ่มี มันมีแต่สัญญา เอาความจำ เอาความจำ เอาความแปลได้ มาเทียบ พุทธเจ้าบ่ว่าจั่งซั้น พุทธเจ้าบ่ว่าจั่งซี้นะ สิไปจั่งซั้นเด้ พระพุทธเจ้า ธรรมที่เพิ่นนำออกมาแสดง เปรียบดุจดังว่าใบไม้ในกำมือ แต่ว่าสิ่งที่เพิ่นบ่นำมาแสดง ดุจดังว่าใบไม้ทั้งโลก มันมีหลาย มันเกิน มันหลายแล้ว เอาแค่ว่าสติและปัญญาของแต่ละคนรับได้ คือ 84,000 พระธรรมขันธ์นี่ก็พอแฮงแล้ว เยอะมากแล้ว และหัวใจอริยสัจสี่ ปฏิจจสมุปบาทนี้ เครื่องสนับสนุนแวดล้อมเพื่อให้เกิดความรู้ทันเจ้าของเอง คืออนัตตลักขณสูตร อทิฏฐปริยายสูตรมั่ง เนี่ย นอกนั้นก็เป็นเนยยะ เป็นอเนกปริยายมากมาย แล้วแต่ไผแต่มัน อันจั่งซั้น แล้วแต่ละคน แต่ละคน อย่าเอาสัญญาธรรมมาทำลายเจ้าของเด้อ เตือนไว้เด้ แต่ละคน หรือผู้ใดอยากเป็นจั่งซั้นก็แล้วแต่ เป็นไปโลด เป็นไปจนผูกคอตายมันก็เป็นไป บ่ได้ว่าหยัง และสัตว์ทั้งหลายในโลกนี้ ตามเฮาพิจารณาเบิ่งแล้วในสังสารวัฏอันนี้ มีแต่ความปรารถนาสุขด้วยกันทั้งหมดทั้งสิ้น เฮาไปเห็นไส้เดือน กิ้งกือ ตะขาบ ขี้เข็บแมงงอดหมู่นั่นแหละ พวกปูปลา สัตว์เลี้ยง งัวควาย หมูหมา ต่างๆ ทั้งนกทั้งหนู เห็นแล้วเกิดความสะเทือนใจ เพราะว่าความปรารถนาสุขอันเกิดจากกามารมณ์นั่นแหละ ที่เฮ็ดให้สัตว์ทั้งหลายทำผิด โดยบ่รู้ว่าตัวเองผิด เฮ็ดไปต่างๆ นานา ก็เลยได้รับผลกรรม เอิ้นว่าวิบาก วิบากกรรมที่เจ้าของเฮ็ดไว้ทั้งเบิดนั่นแหละ เนี่ยน่าสงสารเด้ เฮาบ่ได้รังเกียจบุคคลผู้ใดผู้หนึ่งเลย แม้แต่นิดหนึ่งน้อยหนึ่ง บ่เคยมีในวาระจิต บ่มีเลย แค่อายฝนนี่ก็บ่มี อายฝนเดียวก็บ่มี น่าสงสารซะด้วยซ้ำไป ที่คนเอาสัญญา ความจำธรรมต่างๆ นานาออกมาประหัตประหารผู้อื่น ซึ่งบ่ได้เข้าใจว่ากำลังประหารเจ้าของเอง ให้ขาดออกจากอริยมรรคอริยผลเด้ แค่ความจำมันบ่เฮ็ดอิหยังได้ มันต้องละได้ ตามธรรมดาแล้ว ถ้าพูดถึงเรื่องศีลติ สิพูดถึงหัวใจมันเลย เมื่อใดก็ตามที่เรารักบุคคลผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น เห็นผู้อื่นเป็นดุจดั่งแขนขาอวัยวะของตนเอง นี่แหละศีล มันเต็มเปี่ยมอยู่ในหัวใจนี่แล้ว เต็มเปี่ยมอยู่ในความรู้สึกนี่แล้ว เฮาสิอยากไปฆ่าไผอยู่บ่ เฮาสิอยากให้ผู้ใดผู้หนึ่งฉิบหายอยู่บ่ เฮาอยากไปลักของเขาอยู่บ่ อยากไปประพฤติผิดกับไผอยู่บ่ อยากกินเหล้าเมายาให้คนน้อยเปลี้ยเสียขาปัญญาอ่อน เฮ็ดอิหยังผิดไปต่างๆ นานามากมายอยู่บ่ บ่ได้มีเด้ นี่แหละ ถ้าสิพูดเรื่องศีล มันรวมอยู่ในหัวใจเดียวนี่แล้ว ความรู้สึกเดียวนี่แล้ว ในความคิดอันนี้ อยากให้ทุกๆ คน ทุกๆ ชีวิตสรรพสัตว์ หาที่สุดที่ประมาณบ่ได้ เข้านิพพานให้เบิดเลย บ่เหลือจักตนจักโตเลยล่ะ แต่คือความรู้สึกนี่เป็นจั่งซี้ เดี๋ยวนี้ บ่ได้คิดว่าจะให้ผู้ใดผู้หนึ่งที่บ่มีความคิดเห็นตรงกับเฮา เฮาบ่ได้เป็นคนมีความคิดเห็น ละความคิดเห็นทั้งเบิดได้แล้ว บ่มีความคิดเห็นใดๆ ทั้งสิ้นเลยที่เขามายึดเอาอยู่ในนี้ บ่มี เดี๋ยวจั่งว่ามีความหวัง มีความปรารถนา แต่ว่าในความหวังนั้นบ่ได้ตั้งหวังให้เป็นทุกข์ดอก มีแต่คิดว่าขอให้สรรพสัตว์ทั้งหลายบ่มีที่สุด บ่มีประมาณ ทุกเหล่าบรรดามีนี่ กิ้งกือ ไส้เดือน แบคทีเรีย แบคทีเรีย หมู่นั่นล่ะ สิ้นชีพในสุดท้ายนี่อยากให้เขาพระนิพพานจนเบิดเลย เพราะว่าการเกิดเป็นทุกข์ ทุกข์เบิดทุกอย่าง เกิดเป็นหยังก็ซ่าง มีแต่แนวเฮ็ดให้ทุกข์ คำว่าสุขนี่ มันมีตั้งแต่ความยึดมั่นถือมั่น ถือเอาเท่านั้นเอง ถือเอาในความคิดเห็น คำว่าสุขของมนุษย์ทั้งโลกก็คือเป็นคนมีอำนาจ เข้าใจว่าเจ้าของมีอำนาจ เข้าใจว่าเจ้าของเป็นผู้มีสมบัติมาก ในสมบัติเชิงที่มีวิญญาณและบ่มีวิญญาณ เกียรติยศ ชื่อเสียง และอำนาจ บังคับคนอยู่ใต้อำนาจเจ้าของได้ นี่คือความปรารถนาสุขอันสูงสุดของคน ของสัตว์ แต่ตัวเฮาเองบ่มีแล้ว เป็นผู้ถิ่มความคิดเห็นได้เบิดแล้ว บ่ว่าสิคิดเห็นเรื่องใด ตัณหาคือความอยาก ก็บ่แม่นอยากแบบโลภ อยากแบบใด อยากให้สัตว์ทั้งหลายนี่ไปนิพพานให้เบิด อย่ามาเหลือ น้อยหนึ่งก็บ่อยากให้เหลือ บ่ให้มี ตัณหา ความอยากของเฮาอยากแบบนี้ ทั้งบ่ได้หวังในความอยาก อุปาทานเป็นจั่งใด ความยึดเป็นจั่งใด ความยึดบ่มี ทิฏฐุปาทานละออกแล้ว บ่มี เอิ้นว่าเอาความคิดเห็นของตนเป็นใหญ่ก็บ่มี บ่มีความคิดเห็น อัตตวาทุปาทาน ถ้าละความคิดเห็นของเจ้าของเป็นใหญ่ได้อันเดียว อัตตวาทุปาทานมันก็ละออกไปเอง สีลัพพตุปาทานมันก็ละไปเอง กามุปาทานมันก็ละของมันไปเอง นี่คือความรู้สึกที่บ่มีในความรู้สึก แค่อธิบายขยายความซื่อๆ อยากให้ทุกคนน้อมเข้าไปหาเจ้าของเอง อย่าเอาสัญญาธรรมไปทำลายเจ้าของเอง เวลาเฮาด่าผู้อื่น สังเกตดีๆ อยู่บ่ มันสิปรุงแต่งนึกภาพจินตนาการ หัวใจมันสิเต้นแฮงๆ เนื้อในกระดูกมันสิสั่นดึกๆๆๆ เข้า นั่นแหละ ในขณะนั้นกำลังไปนรก บ่ได้รู้บ่ วิญญาณคือความรู้สึก รับความรู้สึกนั่นแหละ มันกำลังเจ็บปวด มันกำลังบ่พอใจ มันกำลังสร้างความเร่าร้อนเผาลนตัวเองอยู่ในหั้นเอง จึงบอกเตือนทุกๆ คนเอาไว้ว่า อย่าพยายามไปตัดสิน ไปยืนยันกับเขา บ่ต้องเอาอิหยังมากนะ การแสดงธรรมต่างๆ แค่แสดงความคิดเห็น และความคิดเห็นนั้นบ่ตรงกับเจ้าของ มันก็สูนขึ้นแล้ว แค่นี้ก็ยังบ่ทันมัน บ่อาจสามารถสิละความคิดเห็นตัวนี้ได้ นี่เป็นเบื้องต้นหนึ่งเด้ อยู่ในสักกายทิฏฐินั่นแหละ ตัณหาคือความอยาก อุปาทานคือความยึด ก็อยู่ในสักกายทิฏฐิคือเก่าล่ะ ถ้าสิพูดถึงสังโยชน์ 10 ก็ตาม มันก็เป็นเบื้องต้นคือเก่า ถ้าละความคิดเห็นบ่ได้ อัตตาตัวตนก็เกิดอยู่ในหั้น แน่ ก็อัตตวาทุปาทาน สีลัพพตุปาทาน ยึดมั่นถือมั่นในข้อวัตรปฏิบัติของเจ้าของก็แม่น สีลัพพต์ ยึดมั่นถือมั่นในสิ่งที่เจ้าของเคยเฮ็ดมา เคยจำมา เคยได้มา จั่งซี้ กามุปาทาน ถือมั่นในความพอใจเฉพาะตนคือเก่า ตัวเดียวนี่ก็ยังบ่อาจสามารถ ฉะนั้นในการศรัทธานั้น ขอให้ทุกคนหันศรัทธามุ่งมั่นสู่มรรคมีองค์แปด ในคำสั่งสอนของพระพุทธเจ้า ศรัทธาในอริยสัจสี่ มีทุกข์ที่เกิดกับตน มีสาเหตุทุกข์ที่เกิดกับตน แนวทางการดับทุกข์ของตนคือมรรคมีองค์แปด และทุกข์ดับไปในตน ให้มันรู้ มันดับแบบใด ดับในความคิด ดับในความรู้สึก มันดับแบบใดนี่ต่างหากล่ะ สัมมาทิฏฐินะ มีความเห็นถูกต้องโดยชอบธรรม ก็ให้ไปเปรียบเทียบเอากับคำสั่งสอนของพระพุทธเจ้าต่างหาก บ่ต้องไปเทียบหลายพระสูตรดอก เอาจักสามพระสูตร ก็คือ ธรรมจักรกัปปวัตตนสูตร อนัตตลักขณสูตร อทิฏฐปริยายสูตร เอาสามพระสูตรนี้ เวียนวนไปอยู่ในสามพระสูตรนี้ มันก็รู้แจ้งแล้ว นี่แหละจึงบอกว่าเวลาศรัทธานั่น อย่าศรัทธาบุคคล ถ้าศรัทธาบุคคลแล้วมันสิผิด เดี๋ยวก็เข้าใจว่ากล่าวตู่อาจารย์กู นั่น แล้วก็เกิดการทำลายกันโดยหอก คือปากนั่นแหละ หอกนั่นก็ทิ่มแทงเจ้าของเด้ ปากนั่นแหละ กลับมาทำลายตัวเอง ถ้าจะศรัทธา ขอให้ศรัทธาคำสั่งสอนพระพุทธเจ้า มรรคมีองค์แปด อริยสัจสี่ ถ้าจะพิจารณา ขอให้พิจารณา สิ่งนี้มี สิ่งนี้จึงมี มีหยัง มีอวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ พิจารณาในตนเอง บ่แม่นให้ไปพิจารณาผู้อื่น อิมัสมิงสติอิทังโหติ อวิชชาปัจจยาสังขารา ความไม่รู้ของเราเนาะเนี่ย จึงคิดไปในทางดีมั่ง คิดไปในทางร้ายมั่ง นั่น ปุญญาภิสังขาร อปุญญาภิสังขาร ในความคิดทั้งดีและร้ายที่เฮาบ่เข้าใจนี่เนาะ เอิ้นว่าเนยชาภิสังขาร เป็นความเข้าใจผิดคิดว่าของเราเองเนาะ นั่น ไปคิดไปจังซี่ นี่ให้น้อมเข้ามาหาตนแบบนี้ สังขารเป็นปัจจัยบังเกิดวิญญาณนะ วิญญาณตาหูจมูกลิ้นกายใจ ก็รับรู้ในสุขมั่งในทุกข์มั่ง และไม่สุขไม่ทุกข์มั่ง เป็นปัจจัยให้มันเกิดนามรูป โอ้ มันเป็นจังซี่เนาะ เฮาไปยึดเอานามไว้ ในสุขในทุกข์นั่นแหละ ในรูปในเวทนาในสัญญาในสังขารวิญญาณนั่นแหละ สุขในทุกข์นั่นแหละ มันเป็นปัจจัยมันเกิดนามรูปเนี่ย อยู่ในท้องแม่ มันเกิดนามซะก่อน เอิ้นว่าจิตวิญญาณ ในภาษาเฮาเข้าใจ เอิ้นว่าจิตวิญญาณไปยึดมั่นถือมั่นเอาไว้แล้ว ไปเกิดในท้องแม่ 1 เดือนกับ 15 วัน ก็จุติจิตลงเข้าสู่ซองหัวใจ หทัยวัตถุนะ จึงเกิดนามรูป บัดนี้ จึงเกิดรูปออกมา จึงว่าจึงเกิดนามรูป แล้วก็เกิดเป็นรูปออกมา คือ ร่างคนน้อยนั่นแหละ จึงเป็นปัจจัยบังเกิดอายตนะ อายตนะก็ตา หู จมูก ลิ้น กาย ใจนั่นแหละ อายตนะหก อายตนะเป็นปัจจัยบังเกิดผัสสะ ก็มันมื่นตาเห็นแล้ว หูได้ยินแล้ว เวลาเห็นนั่น เห็นนั่นเห็นนี่ ปึ๊บ รักเลย เกลียดเลย สมมติว่าเห็นบุคคลผู้นี้ก็เป็นตาฮักก็ฮักเลย ผู้นี้เป็นตาซังก็ซังเลย ผู้นี้เฉยๆก็เฉยๆเลย เนี่ย ก็เป็นเวทนาหั่น มันก็ไปในหั่น มีความรู้สึกสามอย่าง เพียงแต่ว่าอย่างที่สาม คำว่าอุเบกขานี่ มันต้องมีแนวกระทบซะก่อน มันจั่งสิเป็นอุเบกขาโดยปัญญา อันอุเบกขาธรรมดาบ่ทันมีแนวกระทบซื่อๆ อายตนะเป็นปัจจัยบังเกิดผัสสะ ผัสสะก็คืออารมณ์ อารมณ์ที่มีอยู่แล้วนี่ ก่อนเฮาสิเกิดซะด้วยซ้ำไป คำว่าอารมณ์ ผัสสารมณ์ หรือธรรมารมณ์ก็อันเดียวกัน อันเกิดจากตา เกลียดเลยถ้าตาเห็น ฮักเลยถ้าตาเห็น เฉยๆถ้าตาเห็น หูได้ยินคือกัน ได้ยินเรื่องราวนั่นนี่ พอใจเลย บ่พอใจเลย เฉยๆก็มี นั่นแหละ ตา หู จมูก ลิ้น กาย ใจ ก็คือเก่านั่นแหละ เป็นปัจจัยเกิดผัสสะ ผัสสะจึงเป็นปัจจัยมาเกิดเวทนา เวทนาก็คือความรู้สึกสามนั่นแหละ สุขเวทนา มีความยินดีพอใจชอบใจ ทุกขเวทนา บ่พอใจ บ่ยินดี บ่ต้องการ อทุกขมสุขเวทนา หมายถึงบ่สุขบ่ทุกข์ คือเฉยๆนั่นเอง ก็สามเวทนานี่แหละ เวทนาจึงเป็นปัจจัยบังเกิดตัณหา ตัณหาก็คือความอยากนั่นเอง ถ้ามันมีความรู้สึกว่าพอใจ ส่วนมากคนก็พอใจในความสุขนั่นแหละ ในความยินดีพอใจในความสุข แล้วก็แสวงหาในความสุข บาดบ่ได้ดังใจก็สูนขึ้นคือเก่าหั่นแหละ นั่น ทีนี้ตัณหาก็เป็นปัจจัยมาเกิดอุปาทาน อุปาทานก็คือความยึด ตัณหาสาม เอา แจงเรื่องตัณหาสามซะก่อน กามตัณหา ภวตัณหา วิภวตัณหา ถ้ามันมีความอยากแล้ว มันก็มีตัณหา มันมีความอยากแล้ว ก็ไหลเข้าไปสู่กามภพมั่ง รูปภพมั่ง อรูปภพมั่ง ก็แล้วแต่ นั่นแหละ จะเกิดเป็นปัจจัยบังเกิดอุปาทาน อุปาทานสี่ กามุปาทาน ถือเอาความคิดเห็นของตนเป็นใหญ่ บ่แม่น ทิฏฐุปาทาน ถือความคิดเห็นของตนเป็นใหญ่ อัตตวาทุปาทาน ถือตนกายนี่แหละเป็นใหญ่ สีลัพพตุปาทาน ถือสิ่งที่ตัวเองเคยกระทำมาเป็นใหญ่ กามุปาทาน ถือเอาความชอบใจพอใจของเจ้าของเป็นใหญ่ นี่เอิ้นว่าอุปาทานสี่ อุปาทาน แต่มันมีแล้ว มันไปยึดไว้แล้ว มันก็เป็นปัจจัยบังเกิดภพนั่นแหละ มันไปยึดไว้แล้ว มันก็เกิดกลายเป็นภพ ภพหยังก็กามภพ รูปภพ และอรูปภพ แน่ ภพเป็นปัจจัยบังเกิดชาติ ชาติแปลว่าเกิด เนี่ยมันไปแล้ว เกิดแล้วก็มีแต่แก่ เจ็บ ตาย ทุกข์ เรียกว่าแปร เพราะสิ่งนี้มี สิ่งนี้จึงมี อิมัสมิง สติ อิทัง โหติ อวิชชาปัจจยา สังขารา สังขาราปัจจยา วิญญาณัง วิญญาณปัจจยา นามรูปัง เนี่ย อยากให้เว้าบาลีอยู่ นามรูปปัจจยา สลายตนะ สลายตนะปัจจยา ผัสโส ผัสสะปัจจยา เวทนา เวทนาปัจจยา ตัณหา ตัณหาปัจจยา อุปาทานัง อุปาทานะปัจจยา ภโว ภวปัจจยา ชาติ ชาติปัจจยา ชรามรณัง โสกปริเทวทุกขโทมนัสสุปายาสา สัมภวันติ เนี่ย เอวเมตสสะ เกวรัสสะ ทุกขขันธัสสะ สมุทโย โหติ เนี่ย ความเกิดแห่งหมู่สรรพสัตว์ทั้งหลายย่อมมีด้วยกันอย่างนี้ ถ้าสิดับเด้ อวิชชา จ เววะ อเสสา วิราคะนิโรธา สังขารานิโรโธ นะ ดับตัวใด ดับตัณหา ก่อนที่สิเกิดตัณหา มันสิเกิดหยังขึ้นก่อน เกิดความคิด ฉะนั้นดับความคิด หยุดความคิดให้มันได้ซะก่อน พวกเฮา อย่าให้มันเป็นไปได้ดังใจ นั่นเห็นบ่ล่ะ ความคิดทั้งหลายที่ตาเห็น ถ้าเฮาคิดปั๊บ ในทางที่พอใจและบ่พอใจ มันก็เป็นทิฏฐุปาทานนั่นเอง ดังนั้นบ่อยากให้มันเกิดในลักษณะทิฏฐุปาทาน หรืออารมณ์ความพอใจและไม่พอใจ หยุดมันเลย หยุดความคิด อันนี้เป็นแค่คำเว้าอธิบายขยายความซื่อ เรียกว่าหยุดความคิด แต่ว่าก็ต้องอาศัยความคิด ที่มันสิหยุด อ้าว มึงสิคิดไปเกิดไปตายบ่ มันก็หยุด จึงเรียกว่ารู้ ถ้ารู้แล้วต้องรู้เท่าทัน ความคิดอันใดสินำพาไป ซึ่งทำให้เกิดอารมณ์ ความคิดอันนั้น อารมณ์อันนั้นเป็นปัจจัยบังเกิดภพ หยุดมันแค่นั้นเอง บ่ทันไล่ไปเบิดดอก ถ้าดับอันหนึ่งแล้วมันก็ดับเบิด อย่าลืมว่า บ่ว่าสิเป็นปฏิจจสมุปปานธรรม สายการเกิด เกิดพร้อมกันพรึบเดียวเลย เกิดพร้อมกันพรึบเดียว บ่แม่นค่อยๆ เกิดไปทีละอันละอันละอันเด้ ที่เพิ่นก็อธิบายขยายความ เพิ่นไล่ความละเอียดให้ฟังซื่อๆ เด้ คือหลอดไฟนี่แหละ หม่องสายไฟเข้ามาเป็นต้นขั้ว ก็บ่เห็นว่ามันสิค่อยๆ แจ้งไปแบบนั้นเด้ มันก็พรึบขึ้นทีเดียวเอง ดับก็คือกัน ถ้าดับมันก็ดับพรึบพร้อมกันเบิด มันก็อธิบายได้ส่ำนี้แหละ บ่ให้มันเกิดความรู้สึกได้ นี่เอาภาษาธรรม ภาษาใจ ภาษาง่ายๆ ก็บ่ให้มันเกิดความรู้สึกได้ ความรู้สึกอันใดที่เกิดขึ้นแล้ว ในความพอใจและบ่พอใจ ภพก็เกิดขึ้นเท่านั้นเอง จั่งว่าเตือนทุกๆ คนไว้ ไผสิน้อมเข้าไปก็แล้วแต่ ไผบ่น้อมก็แล้วแต่ บ่มีผลอิหยังกับเฮา บางคนก็อยากฮู้ว่าประวัติเฮาเป็นมาจั่งใด ก็สิฮู้ไปเฮ็ดหยัง ฮู้แล้วได้หยัง ฮู้แล้วก็เอาไปยึดมั่นถือมั่น เมื่อยึดมั่นถือมั่นเข้าไปแล้วก็แสดงความคิดเห็น เมื่อแสดงความคิดเห็นแล้วก็เกิดความพอใจและบ่พอใจ สองอย่าง ล้วนแล้วแต่เป็นอุปาทาน ล้วนแล้วแต่เป็นปัจจัยบังเกิดภพ วัดนี้หากะตั้งได้ปีหนึ่งกับ 6 เดือน 7 เดือน ฮู้ส่ำนี้ในปัจจุบันก็พอแล้ว ฮู้ประวัติผู้อื่น ก็บ่เห็นว่าสิได้หยังเด้ล่ะ ประวัติพุทธเจ้าเฮาก็รู้มาแล้ว เฮาก็คือบ่เข้านิพพานคือพระพุทธเจ้าหึ ประวัติพระสารีบุตร ประวัติพระโมคคัลลา เฮาก็พอรู้อยู่ เฮาคือบ่เข้าคือเพิ่นวะ เนาะ แม่นบ่ เอาตัวจริงมันนี่โลด ประวัติหลวงปู่หลวงตาองค์นั้นองค์นี้ ประวัติหลวงปู่มั่น พ่อแม่ครูอาจารย์ปู่ พ่อแม่ครูอาจารย์อีพ่อ คือหลวงตาบัวนี่ เฮาก็รู้ประวัติเพิ่น แต่ว่าเฮาคือบ่ถึงนิพพานคือเพิ่นวะ ก็สิอยากรู้ไปเฮ็ดหยังประวัติผู้อื่น รู้แล้วหาเรื่อง อยากว่าล่ะ หาเรื่องเด้บัดนี้ โอ้ย บ่แม่นดอก เฮ้ย จั่งซั้น ผู้ใดก็อ้างได้ ถ้าเฮาว่าเป็นลูกศิษย์ผู้นั้นผู้นี้ เฮาเป็นลูกศิษย์พระพุทธเจ้า มีอีพ่อใหญ่ผู้เดียวนั่นแหละ อีพ่อโคดม นั่นแหละ เป็นลูกศิษย์อันมรรคมีองค์แปด อริยสัจสี่นั่นแหละ นั่นแหละ อย่าอยากฮู้หลาย ประวัติเป็นมาจั่งใด ฮู้ประวัติพระองคุลิมาน เฮ็ดหยังกับเพิ่นได้ล่ะ เพิ่นฆ่าคนมาแล้วเนาะ เพิ่นก็เอาปัจจุบันเลยล่ะ รู้จักว่าเพิ่นชื่อว่าอหิงสกะ เป็นลูกของนางพราหมณีกับพราหมณ์ปุโรหิตาจารย์ เกิดอยู่เมืองพระเจ้าปเสนทิโกศลแน่ บัดเฮาเบิ่งไปเบิ่งไปสิบ่สูนให้เพิ่นบ่ ว่าบัดเพิ่นไปฆ่าคนหลายๆ เนาะ แม่นบ่ บัดเพิ่นบรรลุธรรมก็สิบ่ฆ่านั่นตะ อุ้ย บ่แม่นดอก ฆ่าคนหลายปานนี้ ก็สิบ่คิดแต่หม่องหั่นบ่ แม่นบ่ล่ะ สิฮู้ไปหยัง คือบ่ฮู้ประวัติเจ้าของนั้น ประวัติเจ้าของ โอ้ นี่กูเคยลักคนมาเท่าใด กูเคยตั๋วคนมา กูเคยหลอกลวงตัวเอง กูเคยมีมารยาสาไถ แนวนั้นแนวนี้ เฮ็ดให้เจ้าของเองลำบากมามาก เป็นหยังกูคือบ่ละ อาจสามารถละตัวนี้ได้น้อ นี่คือบ่ฮู้ประวัติตัวนี้ จักไปฮู้ประวัติอิหยังกับเรื่องของเพิ่น ฮู้แล้วได้อิหยัง ในปัจจุบันเพิ่นเป็นจั่งซี้ล่ะ เนี่ย นี่ปัจจุบัน เอาปัจจุบัน ฮู้แล้วบ่เห็นว่าสิได้หยังเด้ แต่ฮู้แล้ว โหย เพิ่นมีเมียหลาย บ่แม่นดอกอีกละ มันนับบ่ได้ กูจำบ่ได้ เนาะ ฮู้แล้วเป็นแนวใดล่ะบาดนี้ นับบ่ได้ดอก มันจำบ่ได้ หลายโพด มันนั่นนี่ล่ะ มันจั่งมาแบบนี้ ฮู้จักบ่ล่ะ เนาะ ใหญ่ศิลป์ บ่คือใหญ่ศิลป์เด้ ลาวเป็นคนความซื่อสัตย์อยู่ผู้เดียวเด้ ลาวรักหนึ่งเดียวเสมอในฮิปโปเด้ ตาจินมัน ก็จั่งซั้นแหละ ผมก็เลยรักหนึ่งเดียวเด้ จำบ่ได้ จั่งซั้นแหละ อยากฮู้ประวัติเว้ย รู้แล้วสิได้หยัง ถ้ารู้ได้แดงจั่งซี้แล้ว แล้วก็บ่เว้าประวัติดีๆ เด้ เว้าตั้งแต่ประวัติชั่วๆ นั่นแหละให้คนฟัง เป็นลักอ้อยพญาหวดจั่งซี้ก็เว้า เป็นลักไก่เขาก็เว้า ถูกจับปรับไหมก็เว้า นี่มีแต่เว้าแนวจั่งซี้เด้ บ่เว้าเด้แนวดีๆ บ่มีแนวดี จักว่าล่ะ หาด่าคนจั่งซั้นจั่งซี้ก็เว้า จั่งซี้เลย มีแต่ประวัติบ่ดีดอก อยากฮู้ไปเฮ็ดหยัง ฮู้แล้วก็สิมาตัดสินเพิ่นติบาดนี้ เอาไปประหารบ่บาดนี้ สิเฮ็ดจั่งใดบาด ถ้ามันบ่ถูกใจล่ะ เลวระยำบ่บาดนี้ เว้าความนั้นความนี้ให้เฮาเลวระยำบ่ ก็แล้วแต่แหล้วเนาะ จั่งว่าเอาปัจจุบัน มันรู้ประวัติผู้ใดผู้หนึ่งแล้วก็ซ่าง บ่อาจสามารถเฮ็ดให้เจ้าของพ้นทุกข์ได้ดอก ประวัติพระพุทธเจ้าหั่นเป็นตารู้ตั๊ว เป็นหยังคือบ่น้อมนำเฮ็ดคือเพิ่น เพิ่นเกิดในตระกูลกษัตริย์ ลูกเมียเพิ่นก็มี สมบัติพัสถานก็มี สิเป็นเจ้าฟ้ามหาจักรพรรดิซะด้วยซ้ำไป เพิ่นคือปาลูกปาเมียออกมาบวชได้ นั่น ลักหนีซ้ำธรรมดาบ่ เป็นจั่งซั้นตั๊ว เฮาก็รู้ประวัติอันนั้นแล้ว เฮาก็เฮ็ดคือเพิ่นนั่นแหละ แน่ ก็คือบ่เอาตัวนี้ เอาตัวนี้เป็นหยัง นั่นแหละ การสั่งสมมันมาเต็มที่ของมันแล้ว มันก็ไปของมันเอง เป็นไปโดยธรรมดอก อันแนวมัน โดยธรรมชาติ เป็นไปแบบนั้นเอง นั่นแหละ เป็นความลึกลับซับซ้อน คำว่าเรื่องของกรรม กรรมสัมพันธ์ กรรมเกี่ยวพัน เป็นสิ่งที่อธิบายได้ยาก แต่ว่าอธิบายได้อยู่ หังบ่อธิบายหรอก ไปขยายความในเจ้าของเองโลด เรื่องของกรรม แต่ว่าอยากให้ทุกคนน้อมนำธรรมที่ได้ยินได้ฟังได้อ่าน จากครูบาอาจารย์องค์ใดก็ซ่าง อย่าไปยืนยัน อย่าไปตัดสินหยังกับเพิ่น ให้น้อมเข้ามาหาเจ้าของว่าสิ่งนี้เฮายังบ่อาจสามารถละได้เนาะ สิ่งนี้เฮาละได้แล้ว สิ่งนี้ละบ่ทันได้ สิ่งนี้สิเฮ็ดจั่งใดน้อนี่ มันจั่งสิเป็นแบบนั้นแบบนี้คือเพิ่นว่าเนาะ ก็น้อมเข้ามาปฏิบัติฝึกหัดเจ้าของตั๊ว บ่แม่นไปตัดสินยืนยันเพิ่นเด้ ที่เห็นมาหลายๆ นี่ มันมากมายแล้ว เกี่ยวกับไปตัดสินว่าพระองค์นั้นเป็นจั่งซั้น องค์นี้เป็นจั่งซี้ ไปด่า นั่นแหละ สติมันมีอยู่บ่ล่ะ สติธรรมปัญญาธรรมมันมีอยู่บ่ เอาความจำไปหาละกิเลสผู้อื่นน่ะ แบกตำราหาละกิเลสผู้อื่นเด้นั่นน่ะ บ่ได้เท่าทัน บ่มีสติสัมปชัญญะอิหยังเลยเด้ เวลาปรุงแต่งจินตนาการในการประหัตประหารเพิ่นนั่นน่ะ เวลาเว้าให้เพิ่นความนั่นความนี่นั่นน่ะ มันสั่นดึดๆๆๆ เข้าในเนื้อหนังกระดูก มันสั่นเข้าในกระดูก ในหัวใจพุ้นเด้ ในตอนนั้นมันกำลังเอาไฟเผาเจ้าของ มันบ่ได้เข้าใจเด้นั่นน่ะ นั่นบ่คนมีธรรม มันบ่แม่นเด้นั่น คนมีความจำซื่อๆ เด้ สักกายทิฏฐิเจ้าของก็ละบ่ทันได้นะ ก็มาในทิฏฐุปาทาน อัตตวัตถุปาทานนั่นแหละ สีลัพพตุปาทาน และกามุปาทาน สี่อย่างนั่นน่ะ มันบ่ทันอาจสามารถละได้ซ้ำ เอาเหมาะสมกับตนซะ หาอยู่หากิน เลี้ยงลูกเลี้ยงเมียนั่นน่ะ อย่าให้มันผิดในศีลในธรรมก็พอแล้ว บ่หาตั้งแต่มา เอิ้นว่าวิจัยวิจารณ์ หรือว่าเป็นผู้พิพากษา ตัดสินพระว่านั่นบ่ดีนี่บ่ดีดอก อันผู้บ่ดีเพิ่นก็รับของเพิ่นเองดอก ส่วนมากพระที่เพิ่นสอนวิปัสสนากรรมฐานนี่ถืกหนักๆ เด้ แต่ว่าเพิ่นก็บ่เป็นหยังดอกคำว่าถืก เพราะว่ามันบ่ถืก มันเป็นอากาศว่างๆ ส่วนผู้นั้นไปวาดภาพจินตนาการใส่เอาเองก็เรื่องของเขา ที่เฮาเบิ่งมาก็ดี ถ้าผู้ใดยังมีการตำหนิติเตือนบุคคลผู้อื่น บุคคลผู้นั้นยังไม่มีธรรม ยังไม่เห็นธรรม ยังไม่มีสติ ยังไม่มีปัญญาเด้อ ตำหนิติเตือนโดยใส่ความรู้สึกในความคิดเห็นของตนเป็นใหญ่เด้ บ่คือลูกศิษย์กับครูบาอาจารย์เพิ่นสอนกันเด้ เพิ่นติเพื่อต่อ เพิ่นละในต้นตอที่เจ้าของติดค้างอยู่ เวลาเพิ่นด่า มันคนละอย่างกันเด้ คือเฮาว่าให้ลูกศิษย์ลูกหาเฮาล่ะ โอ้ อีห่ามึงเอ้ย จั่งซี้ก็ว่าพระเว้าบ่ม่วน แม่นบ่ล่ะ ของเฮาบ่มีดีเนาะ แม่นบ่ เฮาบ่ได้มีดีอิหยังนะ ก็เว้าไปจั่งซี้แหละ ม่วนหรือบ่ม่วนก็ซ่างแม่มึงเด้ แม่นบ่ล่ะ ก็จั่งซั้น ม่วนก็คือความยึดมั่นถือมั่นของตัวท่านเอง บ่ม่วน ไม่ไพเราะ ก็คือความยึดมั่นถือมั่นของท่านเอง ของเฮาบ่มีรูปลักษณ์หรอกนะ บ่มีดีพร้อม บ่มีดี บ่มีหยังจักอย่าง แล้วแต่ผู้ใดสิตัดสินให้ว่าเป็นหยัง เขาว่าเฮาสารเลวก็เป็นเรื่องของผู้ว่านั่นแหละ เขาว่าเฮาดี บางทีมันเคารพนับถือหลาย มันย่องขึ้นเลยเถิดเด้ แม่นบ่ ยายศิลป์ ย่องเฮาเกิน โอ้ย ขลังศักดิ์สิทธิ์ ว่าซั่น โอ้ย เป็นบ้าบ่ กูบ่ได้เคยแสดงอภินิหารหยังจักอย่าง มาขลังศักดิ์สิทธิ์มันทางใด มีแต่ด่าคน มันบ่ขลัง มันบ่ศักดิ์สิทธิ์ ย่องเกินไปเด้บัดนี้ นั่นแหละ อย่าหลงธรรม อย่าเมาธรรม ให้เอาธรรมทั้งหลายนี่ มาละกิเลสตัณหาของเจ้าของเอง จั่งว่าบอกทุกๆคนว่า ถ้าจะศรัทธา ก็ขอให้ศรัทธาในแนวทางที่ทำให้ตัวเองพ้นทุกข์ได้ มรรคมีองค์แปด ปฏิจจสมุปบาท อริยสัจสี่ อนัตตลักขณสูตร อทิฏฐปริยายสูตร ทำความรู้แจ้งในตัวนี้กับตน เอาตนเข้าไปคลุกคลีอยู่ในธรรมสามสี่บทนี้ มันสิไปไสเสียวะ นี่แหละคือบอกว่า ถ้าสิศรัทธา ขอให้ศรัทธาในแนวทางการปฏิบัติเพื่อความพ้นทุกข์ของตัวเอง อย่าไปศรัทธาบุคคล ถ้าศรัทธาบุคคลแล้ว มันสิถือตน ถือโต อาจารย์กูว่าจั่งซี้ ครูกูว่าจั่งซี้ สำนักกูว่าแบบนี้ พวกอื่นผิดเบิด นะ มันสิเป็นจั่งซั้นเด้ ผิดเบิด นอกนั้นผิดเบิด นะ ต้องเว้าคือกู ต้องเว้าคืออาจารย์กู นั่นแหละ มันเป็นจั่งซั้น บอกว่าให้ศรัทธา ก็ศรัทธาแนวทางการปฏิบัติเพื่อความพ้นทุกข์ของเจ้าของเอง สายนี่มีสายเดียวเท่านั้นแหละ สายพุทโธ สายพุทธะ สายพระพุทธเจ้า สายมีสายเดียว นอกนั้นเป็นความยึดถือมั่นของคนทั้งหลาย แยกธรรมยุตหรือมหานิกาย แต่ว่าโลกมันมีมาแล้ว มันเป็นมาแล้ว เพื่อความอยู่สบาย เพื่อความบ่ผิด เพื่อความสะดวกอิหยังบางอย่างก็เฮ็ดไปตามนั้นแหละ ส่วนจริงๆมันบ่มีดอกสาย มันแต่อีสายเตี้ยนั่นแหละ มันมาบ่ล่ะ มาอยู่บ่ อีเตี้ยมาเลียดาก โอ้ มาอยู่ละ นั่งออดปอดอยู่พุ้นละ ตั้งแต่โตนก็ยัง ผัวก็บ่มี มึงอยากได้อีกอยู่วะ ฮะ มึงสิเอาไปหยัง พอแล้วล่ะ แต่จั่งว่าเน้นย้ำเตือนพวกเฮาทุกๆคน ถ้าจะศรัทธาขอศรัทธาพุทธศาสนา พุทธะแปลว่าผู้รู้ผู้ตื่นผู้เบิกบาน ศาสนาแปลว่าการดำเนินชีวิต แนวทางปฏิบัติ แนวทางการใช้ชีวิตอย่างผู้รู้ผู้ตื่นผู้เบิกบาน ถ้ารู้ถ้าตื่นถ้าเบิกบานแล้วก็มันก็บ่ไปด่าไผ บ่ไปตัดสินไผเท่านั้นแหละ มันก็ไม่เบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเท่านั้นแหละ มันก็มีความอยากซ่อยเหลือคน มีความยินดีกับบุคคลที่ได้ดีโดยธรรม มีความวางเฉยเวลาบ่อาจสามารถที่ซ่อยเหลือบุคคลผู้ใดผู้หนึ่งได้ หรือมีความเป็นกลางวางเฉย มุทิตา มื้อนี้มีความยินดีกับทุกคนที่เขาได้ดี จั่งซี้ นี่แหละก็พุทธศาสนา หนทางการดำเนินชีวิตของผู้รู้ก็ต้องแบบนี้ แปลว่าจั่งซี้ บ่แม่นแปลแต่หน้าเดียวเด้ แปลเอาหลายๆหน้าเอา แปลเอาหลายๆหน้า ทุกคนให้ บ่ให้มาศรัทธาบุคคล ถ้าศรัทธาบุคคลแล้วมันสิเอาอาจารย์ไปตีผู้อื่น ผู้นั้นว่าจั่งซั้น ผู้นี้ว่าจั่งซี้ การสืบศาสนาที่ถูกต้อง และสืบมายาวนานแล้ว คงทนได้คือการโกนหัวบวช นั่นน่ะ ถ้าบ่มีนักบวช มันบ่มีมาฮอดพี้ดอก สิ้นไปแล้ว คนธรรมดาบ่รักษาได้ดอก มันสิบรรลุโสดาสกิทาคาก็ตาม บ่มีผู้ใดไปเฮ็ดกฐินผ้าป่ากับบุคคลธรรมดาดอก แต่ว่าก็บ่แม่นธรรมดา พูดถึงว่า มันก็ต้องมีทั้งรูปแบบนั่นแหละ มีรูปแบบนำ พูดถึงเชิงลึกเข้าไปอีก คิดถึงบ่ถึงก็ซ่าง แล้วแต่ไผสิว่า แล้วแต่ไผสิตัดสิน แล้วแต่ไผสิยืนยัน พุทธเจ้าสรรเสริญนักบวชมากที่สุด ถ้าพวกท่านทั้งหลายมีความศรัทธาจงโกนเกล้าโกนหนวด เข้ามาบวชในพุทธศาสนาเถิดเด้ เวลาเพิ่นบวชแล้วเพิ่นสิว่า ดูก่อนภิกษุทั้งหลาย ธรรมวินัยอันเรากล่าวดีแล้วนั่นแหละ จะเป็นแนวทางการปฏิบัติให้พวกเธอทั้งหลายพ้นทุกข์ได้ นั่น เพิ่นว่าดูก่อนภิกษุทั้งหลายเด้ เพิ่นบ่ได้ว่าดูก่อนพระทั้งหลายเด้ ตามธรรมดาแล้ว ก็ลูกหลานชาวบ้านชาวเมืองของเฮานั่นแหละ เข้าไปบวช ก็ค่อยๆฝึกหัดศึกษาไป ถึงเพิ่นสิเว้าผิดเว้าถูกนะ ก็บ่มีผู้ใดอยากผิด บ่มีผู้ใดอยากให้ไผเสียหายดอก คือเฮาไปเลี้ยงงัวเลี้ยงควายนั่นแหละ มันบ่ได้อยากให้ไปกินหมากถั่วหมากแตงไผดอก แต่ว่ามันก็เข้าไปเนาะ ขับรถก็คือกัน มันก็บ่อยากไปชนผู้ใดให้ผู้ใดเสียหายดอก แต่ว่ามันก็เป็นอุบัติเหตุของมันจั่งซี้นะ ฉะนั้นคือกัน ลูกเต้าเหล่าหลานของแต่ละคนที่เข้าไปบวชแล้ว ผิดพลาดก็อย่าย่ำใหญ่หลาย เบิ่งเจ้าของนำแหน่ เหตุเกิดที่ไหนก็ดับ ณ ที่นั่น อย่าออกข่าวกระจายความเถอะ มันเป็นการทำลาย แนวดีๆ คันว่าค้นเอาเด้ ค้นออก หูย ถึงพริกถึงขิง เว้าส่อเอาถึงการบรรลุธรรมเนาะ อันนี้ส่อเอาตั้งแต่แนวสิไปเป็นข่าวเด้ คนมันเสพข่าวตั้งแต่แนวบ่ดีเด้ มันขายดี ขายดิบขายดีเด้ ขายแนวจั่งซั้นเนาะ บาดผู้เพิ่นดีๆ แบบเพิ่นไปธุดงค์เข้าไปในป่าในดง มีสภาวะภาวนา จิตรวมใหญ่ลง เห็นผี เห็นเทวดา แนวนั้นแนวนี้ อุ๊ย เป็นยังไง เป็นยังไง จั่งซี้ ก็บ่จี้เอาเด้ จี้เอาอันผู้แนวบ่ดีพุ้นน่ะ โอ้ย เขาบ่คิด คนพวกนี้ อาชีพเหล่านี้เอิ้นว่าหยังล่ะ ขายคนนั่นน่ะ ค้ามนุษย์ ค้ามนุษย์เด้ แน่นอนล้านเปอร์เซ็นต์อยู่แล้ว เป็นเครื่องขวางพระนิพพานอยู่แล้ว อาชีพค้ามนุษย์ ค้าชื่อเสียงมนุษย์ บางคนก็ฉิบหายถึงผูกคอตายก็มี นี่อาชีพนักข่าวเป็นอาชีพค้ามนุษย์ แน่นอน ถึงบ่ถึงก็ซ่างบ่งึด คือเข้าใจบ่เข้าใจก็ตาม แต่ว่าเอาข่าวของคนไปขาย มันจะเอาหยังไปขาย ถึงจะบอกว่าค้ามนุษย์เนาะ ก็จั่งซั้นตั๊ว ข่าวเรื่องหมากับหมาก็อยู่นำคนตั๊ว บ่ได้ค้าหมาเด้ล่ะ แต่ค้าหมาก็ มันก็ยังผิดพอแฮงแล้วเนาะ ค้าสัตว์ แน่ มิจฉาวาณิชาไหม ค้ามนุษย์ ค้าสัตว์ ค้าเนื้อ ค้าเหล้า ค้ายาพิษ ค้าอาวุธ แน่ ผิดเบิดอยู่แล้วเนี่ย เป็นจั่งใดวะ จั่งซั้นแหละ แม้กระทั่งบุคคลที่เอาธรรมะเข้าไปเขียนแล้วค้าธรรมะ พุทธเจ้าบ่ได้มีลิขสิทธิ์ในการ เพิ่นบ่ได้มีลิขสิทธิ์เด้ ในธรรมะ พวกเจ้าเอาไปมีลิขสิทธิ์ พวกเจ้าก็กั้นพวกเจ้าเองนั่นแหละ ถ้าพิมพ์ขายก็พิมพ์ขาย แต่ว่าลิขสิทธิ์แบบนั้นแบบนั้น ที่หลวงตาเพิ่นว่า หลวงตามาเฮ็ดหนังสือแต่ละเล่มนี่ เพิ่นจัดพิมพ์ให้เป็นธรรมทานเท่านั้น ห้ามจำหน่าย นั่นบ่ นั่น ก็จั่งซั้นแล้ว หนังสือหลวงตาทุกเล่มเลย จัดให้เป็นธรรมทานเท่านั้น ห้ามจำหน่าย พุทธเจ้าเพิ่นก็ให้เป็นธรรมทานอยู่แล้ว เพิ่นก็บ่ได้สงวนลิขสิทธิ์เด้ เพิ่นก็ใส่ประทับตรา ราคาเล่มละ เพิ่นก็บ่ว่า กัณฑ์ละ เพิ่นก็บ่ว่า แม่นบ่ยายศิลป์ ทรัพย์สินทางปัญญาเพิ่นก็ว่าเด้ เอ้ย ปัญญาผู้ใดสิเหนือพระพุทธเจ้าบ่มีดอก เอา ขอขมาพระรัตนตรัยซะ สาธุ